এই যে দুর্ঘটনা ঘটিছে ভাই, আমরা তো কেউ কইতে পারি না, আমরা গুরু গোষ্ঠী কেউ জানি না। আমি সকালে মনে হয় 8টার দিকে বাজারো আইয়ার, বাজারো আইয়া দেখি সব মানুষে ভিড় বান্ধিয়া মানে চিকচিল্লানি দের। ওই সময় আমিও গেছি, গিয়া দেখি আমার ভাইর মানে বাচ্চা কাচ্চার ও অবস্থা, ও লগালগ গাড়িও তারা রেডি করি লিছইন, আর ও আমি তারার সাথে উঠি আইছি। আমরা গিয়া পাইছি, আমি গিয়া পাইছি মনে করি তো মানে 200 থেকে 300 মানুষ জমা অই গেছইন। ওই সময় আমি গেছি, গিয়া দেখছি, খবর পাইছি, গিয়া দেখছি, দেখিয়া পাইছি 200-300 মানুষ জমা অই গেছইন। মানে তারা গাড়ির উপরে ব্যবস্থা করি লিছে। ওই সময় আমি তার সাথে গাড়ি নিছইন, তার সাথে আইছি। দেখিয়া ভাই নিজর মনো খুব কষ্ট মনে অইছে, ওইটা ভাই যদি নিজর গ্রামর অইতো, তে হয়তো ইলা ঘটলো না অনে। অন্য গ্রামো গেছে, হয়তো কিভাবে চলের, কিভাবে কার লগে কোনটা আচার ব্যবহার আছে। আর আমরা তো জানি ছোটবেলাতে আইজ পর্যন্ত যে আমার চাচা ঘরো ভাই কোনো মানুষরে গালি দিছে, ভাই তাও ওইলা কিছু নিজে জানি না। এত বালা, এত ফেরাস ফেরাস তার চলাফিরা, বাজারে হাটে সব মানুষর লগে। কিচ্ছু জানি না ভাই, আমার ভাই যে কোনো মানুষর লগে তার কোনো দ্বন্দ্ব নাই, এত ফেরেশ এক মানুষ। আমার ভাই মারা গেছে, আর ভাইর বউ মারা গেছে, স্ত্রী মারা গেছে, আর দুইটা বাচ্চা। যেটা হে তো মানে আমরা তো এর দূর থাকে না, তার পাড়াপড়শি যদি কেউর কোনো দুর্ঘটনা থাকে, মানে চলাফিরা থাকে, তো নিজে কষ্ট হয়, সব কিছু কইতে পারলাম না। কারণ আমরা তো আছি 2-3 কিলোমিটার দূরই, আমরা আত্মীয় স্বজন যাও আছি সব একটু দূরই আছি। আর এ তো তার মামার বাড়ি একটা জায়গা, তো 5-7 বছর ধরে থাকে। এখন তার পাড়াপড়শির লগে কীভাবে চলের, কীভাবে থাকে, এগুলা তো পুরা সব কিছু কইতাম পারি আর না আমরা। আমি ভাই জায়গা সম্পত্তির বাবার বাড়ি তার কোনো বেজাল নাই। অনো কইছে মানে মামার বাড়ি একটা জায়গা যেন আছে, অনো ঘর বাড়ি লইয়া একটু বেজাল। আমারে এক মাস আগের দিন বাজারো কইছে, "ও ভাই, অনো আমার এক খে অনো জায়গা জমি লইয়া ঝামেলা চলের। তে দেখি তারা কিতা করইন, কই থাকতাম পারি, নাও থাকতাম পারি। আবার যাইতাম কি পারি বাড়িত।" ওলা একদিন আমারে বাজারো কইছে, বইয়া চা খাইছে আমার সাথে। আইজ থাকি এক মাস আগে। কইছি, "দেখ, থাকতে পারস তে থাক, আর না থাকলে তো বাপর বাড়ি আছে, ঘর আছে, ভাইয়াইন আরো আছইন। তারা যেলা রইরা, তুই নলা থাকবে, রইতে খাইতে, ইনো কিতা লাগি আইতে?"